రేణుకావతారం. ఈ ప్రక్రియను చేయాలంటే ఆరితేరిన మంత్రగాడికే సాధ్యమవుతుంది. ఊర్లో అందరు మంచిగున్నారా? అసలు ఏం చేస్తున్నావు? యుద్ధం చేస్తున్నా. ఈ ఊరు పొలిమేరలో ఒక గుడి ఉందిగా, దాన్ని ఎందుకు మూసేశారు? గుళ్ళో లేని దేవుణ్ణి అమ్ముకోవాలి కానీ నమ్ముకోవద్దు. మనం పూజలు నేర్చేటిది, బాణాలు విడిచేటిది గా గుడి గురించి. ఏదో నడుస్తుంది వీరయ్యడా. ఏమన్నా ట్విస్ట్ ఇచ్చినావు భయ్యా? బచ్చత్ దెబ్బ మీద దెబ్బ, దెబ్బ మీద దెబ్బ, అబ్బబ్బబ్బ, నరాలు కట్టేపోయినా అనుకో. మన ఊర్లో మూసేసిన కూడా ఉంది కదా, అది రోజు కళ్ళకు వస్తుంది. 20 కోట్లు ఇచ్చేటంత ఏముంది సార్ మా గుడిలో? దేవునితో ఆటలోకి ఆ గుండెని రమ్మని పిలుస్తున్నాడు అనిపిస్తుంది. నీకెన్నిసార్లు చెప్పినా కదా దిక్కుకు పోవద్దని. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.